การหวนคืนบ้านมันบ่แม่นความล้มเหลว บ่แม่นคนสิ้นไร้ไม้ตอก สำหรับบางคนมันคือการกลับคืนสู่วิถีถิ่นฐาน ที่เชื่อว่ามันเป็นสายทางเลี้ยงปากเลี้ยงท้องจนฮอดมื้อตาย บ่รวยก็ซ่าง ไผสิว่าต่ำต้อยตกต่ำก็ตามเขา อย่าไปสนใจ สิ่งที่เฮาควรให้ค่าคือใจเฮาเอง ถ้าอยู่หม่องใดแล้วสุข บ่เดือดร้อนคนอื่น ก็เฮ็ดก็สร้างไปตามวิถีของเฮา บ่จำเป็นต้องป่าวประกาศบอกว่าเฮากำลังเฮ็ดหยังอยู่ เพราะถ้ามื้อหนึ่งเฮาสำเร็จ เดี๋ยวคนเขาก็สิมาถามเฮาเอง ปล่อยให้เจ้าของได้เฮ็ดได้สร้างไปตามฮอยเก่า หรือสิเอาฮอยเก่าผสมฮอยใหม่ ยุคสมัยบอกเฮาให้ตามฮอยเก่าได้ แต่อย่าลืมเงยหน้าเบิ่งโลกนำว่าหมู่เขาไปฮอดไสแล้ว อยากเป็นไทบ้านที่มีคุณค่า ก็แค่ขยันเท่ากับบ่อดตาย อย่าเป็นคนมีแต่คำเว้าแต่บ่เฮ็ดอิหยังเลย เว้าแหน่เฮ็ดแหน่ก็อาจดีกว่า ในเมื่อย่างนำฮอยใหม่แล้วยังบ่ไปฮอดไสหลาย ชีวิตก็เลยอ่านอวยกลับใจ มาพึ่งพิงพึ่งพาฮอยเก่าที่เฮาเฮ็ด วิถีท้องถิ่นพาอยู่รอดปลอดภัยในถิ่นฐานบ้านเกิด ผ่านยุคผ่านสมัย บ่ร่ำรวยหรูหรา บ่โก้หรูไฮโซ แต่เป็นวิถีที่เฮ็ดให้คนบ่อดตายมาแล้วนับบ่ถ้วน การออกห่างบ้านแล้วกลับมาอยู่ มันก็บ่ได้เฮ็ดให้คนลำบากสู่คนดอก ถ้ายังขยันทำมาหากิน ขนาดผู้เฒ่าผู้แก่นำบ้าน ก็ยังบ่หยุดเฮ็ดงาน อีพ่ออีแม่ออกเฮ็ดเวียกอยู่ซุมื้อ เรี่ยวแรงมันยังไหว หัวใจยังสู้ บ่ฮู้สิหยุดได้จั่งใด ถ้าบ่ไหวอีหลีพู้นละวะ จั่งได้เซา ลูกเต้าออกไปเฮ็ดงาน มีเงินส่งกลับมา ก็บ่แม่นว่านั่งขอนอนขอรอรับเงินส่งเงินโอนอย่างเดียวดอก พากันเฮ็ดกันสร้างอยู่คือเก่า แต่ให้บืนสู้ชีวิตห่างบ้านคือจั่งเก่าบ่ได้แล้ว เพราะต่างคนต่างออกไปเผชิญชะตากรรมเบิ่งแล้ว มันยังโหยหายังผูกพัน ก็เลยได้อ่านอวยหันเหคืนเมือบ้านตั้งแต่มื้อนั้น คิดฮอดซุหม่องซุแก่ที่เคยไปสู้ชีวิต คิดฮอดซุคนที่เคยร่วมทุกข์ร่วมสุข บางคนเคยผูกพันก็ค่อยๆ ห่างกันออกไป คนใหม่ก็ผ่านเข้ามา พบพ้อเพื่อพ้อใหม่ มันก็คือกันกับชีวิตไทบ้านเฮานี่ละ หนีออกจากบ้านเพื่อหาทางกลับบ้าน ออกไปเพื่อกลับมาใหม่ อาชีพส่วนใหญ่ในบ้านเฮาใจบ่ฮึด ใจบ่สู้ ใจบ่ฮักอีหลี เฮ็ดบ่ได้ สำคัญกว่านั้น มันสิมีคำถามถากถางดูหมิ่นว่า คือบ่ไปหางานเฮ็ดอยู่ในเมืองใหญ่ มันจั่งได้เงินหลายๆ ทั้งที่หักลบกลบหนี้ค่าครองชีพแล้ว อยู่บ้านก็พอเลี้ยงปากเลี้ยงท้องได้ ผมว่ามันเป็นค่านิยมส่วนใหญ่มากกว่า ทั้งที่หลายคนก็เฮ็ดให้เห็นนะว่า ถ้าขยันเฮ็ดหลายอย่างสร้างหลายสิ่ง อยู่บ้านเฮาก็อยู่รอดปลอดภัย แต่ค่านิยมก็ยังมองว่าอยู่บ้านมันบ่มีกิน อย่ามาเตะฝุ่นอยู่บ้าน คนขี้คร้านส่ำนั้นล่ะสิเป็นแบบนั้น เพราะถ้าคนขยันเขาบ่เตะฝุ่นแน่นอน ปลายทางชีวิตของไทบ้าน